อุ๋งอิ๋ง ศิลปินผู้ไม่เลือกสีเสื้อ สวัสดีครับผม สวัสดีพี่น้องครับ ป้องปายมิตรหมอแคน แฟนหมอลำ ยินดีต้อนรับเข้าสู่ช่องไทยซีเกตชาแนล สวัสดีไปยังแฟนคลับ FC สาวน้อยเพชรบ้านแพง แฟนคลับ FC หลาน้อยอุ๋งอิ๋งสู่คู่สู่คนเด้อครับเด้อ คลิปนี้มาเว้าฮอดเจาะถึงเรื่องราวของหลาน้อยอุ๋งอิ๋ง ศิลปินผู้บ่เลือกสีเสื้อ บ่เลือกยี่ห้อ ล่าสุดพี่น้อง อ้ายฮัก นักข่าว ได้นำเสื้อทีมฟุตบอล ทีมหมอนทองวิทยา นำมามอบให้หลาน้อยอุ๋งอิ๋ง ตั้งแต่มื้อคืนเนาะ มื้อคืนวาน ที่ตลาดอาม่า พันธุ์สุข มอบความสุขให้กับมิตรหมอแคน แฟนหมอลำอีหลี มอบความสุขให้กับหลาน้อยอีหลี มื้อนี้ครับ หลาน้อยอุ๋งอิ๋ง ได้ใส่เสื้อหมอนทองวิทยา มาหยังครับ มาการมางานที่บางปู สมุทรปราการ เฮาสิเห็นได้ว่าหลาน้อยอุ๋งอิ๋ง แต่งโตธรรมดาธรรมดานี่ ใส่เสื้อ หลากหลายยี่ห้อ บ่ว่าไผเอามาให้ บ่ว่าเสื้อยี่ห้อใด สิเป็นแบรนด์เนมหรือบ่เป็นแบรนด์เนม ตั้งแต่เสื้อแถมปุ๋ยเป็นต้นไป หลาน้อยอุ๋งอิ๋งก็สิใส่เสื้อทีมงานผู้ใดก็ตาม หลาน้อยอุ๋งอิ๋งบ่ได้เลือก บ่ได้เลือกปฏิบัติ ว่าหลาน้อยอุ๋งอิ๋งสิใส่ยี่ห้อใดอันใด เว้าง่ายๆครับ เป็นศิลปินที่ใส่ได้เบิด โดยเฉพาะเสื้อที่อยู่ตามท้องตลาดทั่วๆไป บ่แม่นเสื้อที่อยู่ในห้างสรรพสินค้าใหญ่ๆ เป็นศิลปินที่ถือว่าติดดิน เป็นศิลปินที่เรียบง่าย สิไปนำหาหลาน้อยอุ๋งอิ๋ง ไปดักไปรออยู่ตามห้างสรรพสินค้าใหญ่ๆนี่ หาโตได้ยาก แต่หยังครับ มาหาตามตลาดนัดคลองถม สิพ้อได้ง่าย เพราะหลาน้อยอุ๋งอิ๋งไปทำการแสดงหม่องใดก็ตาม อันดับแรกต้องไปย่างหาเลาะ เลาะเบิ่งของกิน เลาะเบิ่งเสื้อผ้าหน้าแพร ราคาย่อมเยา บ่ได้แพงเกินไป แต่ทว่าหยังครับ หลาน้อยอุ๋งอิ๋งบ่ได้พกเงินไป นี่คือสิ่งที่มิตรหมอแคนแฟนหมอลำของหลาน้อยอุ๋งอิ๋งเองนี่ ฮู้ครับ เป็นศิลปินหนึ่งเดียวในโลก ที่บ่มีกระเป๋าตังค์ บ่พกเงินติดโต จั่งใดจั่งว่าจั่งซั้นครับ หนึ่งเดียวในโลกนี่ เนื่องจากว่าศิลปินมีมากมาย บ่เคยเห็นเป็นแบบหลาน้อยอุ๋งอิ๋งจักคน เอาสังเกตเอาง่ายๆครับ ศิลปินรุ่นหลังๆ รุ่นใหม่ๆนี่ ส่วนมากส่วนหลายก็สิมีกระเป๋าเงินเป็นของเจ้าของ ไปจับจ่ายใช้สอยนี่บ่ได้เอานำพ่อ บ่ได้เอานำแม่ โทรศัพท์ก็ใช้ส่วนโต แต่หล่าน้อยอุ๋งอิ๋งถึงแม้ว่าจะเป็นศิลปินในระดับซุปเปอร์สตาร์ แม้แต่โทรศัพท์ก็ยังต้องแชร์ แชร์ฮอตเน็ต แชร์ไวไฟจากคนอื่น หรือว่าใช้ของเจ้าของเองก็โดนๆ ใช้เทื่อ ใช้ในสิ่งที่มันเป็นประโยชน์ อย่างใช้โทรศัพท์มาคุยกับพ่อกับแม่ มิตรหมอแคน แฟนหมอลำ ใช้โทรศัพท์มาฟังเพลง เพื่อหยังครับ เพื่อทวนความจำ แล้วก็เพิ่มความจำใหม่ ทวนความจำหมายถึงฟังเพลงเก่าๆ ที่เคยร้องมาก่อนหน้านี้ แล้วฟังเพลงใหม่ นั่นคือเพลงที่กำลังเกิดขึ้น หรือว่าเพลงที่กำลังหัดร้อง เพื่อฝึกฝน เพื่อพัฒนา นี่คือความเป็นซุปตาร์ของหล่าน้อยอุ๋งอิ๋ง จั่งใดจั่งหล่าน้อยอุ๋งอิ๋งนี่ จั่งได้รับความนิยมชมชอบ หล่าน้อยอุ๋งอิ๋งจั่งใดมีแฟนคลับ FC ฮักมากมาย นั่นคือสิ่งที่หล่าน้อยอุ๋งอิ๋งเฮ็ดมาโดยตลอด นั่นก็คือการปฏิบัติตน การปฏิบัติตัวแบบเรียบง่าย เอาใจใส่แฟนคลับ FC โดยสม่ำเสมอ เป็นศิลปินที่มาจากดินโดยแท้ สมกับเพลงที่ครูตั้มหรือว่าอาจารย์ตั้มนครินทร์ได้แต่งเอาไว้ เพชรชาวดิน บ่งบอกถึงตัวตนของหล่าน้อยอุ๋งอิ๋ง ที่ว่ามาจากดินโดยแท้ บ่ลืมถิ่นความจน ถิ่นคือที่เจ้าของเคยอยู่มาแต่กี้แต่ก่อน ความยาก ความลำบาก ใช้เงินใช้คำอย่างประหยัดมัธยัสถ์ ได้มาใช้ในสิ่งที่มันเป็นประโยชน์มากที่สุด นั่นคือความเป็นหล่าน้อยอุ๋งอิ๋ง สมกับที่ได้รางวัลต่างๆ มากมาย สมกับที่ได้เป็นซุปตาร์มหาชน นั่นคือความเป็นอุ๋งอิ๋งเพชรบ้านแพง เอา สำหรับคลิปนี้ฝากต้อนเรื่องราวของหล่าน้อยอุ๋งอิ๋ง เอาไว้แต่เพียงส่ำนี้ ขอบคุณที่มาเบิ่ง ขอบคุณที่มาแยงเด้อครับเด้อ อยู่ดีมีแฮง สู่คู่สู่คนครับ พ้อกันคลิปหน้า สบายดีครับผม